আসসালামু আলাইকুম, welcome to Sylhet to London. ভাই বন্ধু, আমরা আইজকু হিকমু বরইর চাটনি খাওয়া। আপনারা দেখতা পাররা নিশ্চয় আমার খরেদি বরইর গাছ আছে। আসলে কিন্তু বরইর গাছ নায়, আমরা ইখানো দেখতাম পাররাম একটা আপলর গাছ। সো এই আপলর গাছটা অইলো গিয়া ইগু অইন্য রকমর। ই আপলটা খুবই টেঙ্গা, ইগুদি অনেক বরইর চাটনি কউক্কা, বরইর লাখান, বরই দি যেলা চাটনি বানাইন, অথবা বরই দি টেঙ্গার শিরাও বানানি যায়, সোডাও বানানি যায়, অনেকতা করতারি। ই গাছটাত যতটা আপল, ইতা অনেক বড় বড় অয় আর অনেক টেঙ্গা। নরমাল খাওয়া যায় না, লবণ দিয়া খাওয়া লাগে। তো আপনারা যেরার আপলর গাছ আছে, ফ্রেশ খাওয়ার আলাদা টেস্ট। তো শক্ত আইতো পার না। আপল তো দেখি আইতো করি কয় না, অত শক্ত কিতা। চাটনি কিলা বানাইন, আমরা দেখমু। আপল আমরা গাছ থাকি পাইরা শেষ। অউ আপল আইন্না ওয়াশ করছি, ধোয়া অইগেছে, লবণ আছে, ইতা মরিচ ভাজা অইবো, ভাইজ্জা পরিমাণ মতো দিমু, যে যতখান ঝাল খাইবা। দেখাইমু আপনারারে কটা আমরা খাইয়ার। আর অনো আছে রসুন। সো ইনো আছে, আমরা বেশি চাটনি বানাইতাম নায়, হয়তো দুই একটা বানাইমু, খাওরা বেশি নায়। তো রসুন ওরারে পুড়া লাগবো, ভাজা লাগবো, ভাজা লাগলে একটা গেরান আইবো। তো চলউক্কা আমরা মরিচ ভাজমু আর রসুন ভাজমু, আর আপলরে কিতা করমু, ফলা দিমু। তো আমরা দেখতা পাররা রসুনরে মাঝখানো পাইরা ভাজা অর, মরিচও ভাজিলিরাম। তো অনকু দেখতা পাররা আপলরে ফলা অর। অনকু নিশ্চয় দেখতা পাররা আপলরে ফইল্লা শেষ, আপল ফলা অইগেছে। কিন্তু আপল ফলার, আপলর মাঝে একটা রস থাকে দেখতা পাররা, লগে ইয়া লালটি রং ধরিলায়। সো লালটি রং ধরলে কিলা লাগে, কিন্তু আপনারা করতা পারবা কিতা, থুড়া লেম্বুর রস মিশাই দিলে ই কালারটা ইলা দেখা যাইতো নায়, কালার সুন্দর দেখা যাইবো। ওকে, তো আপনারা দেখতা পাররা আমরা সকলতা রেডি অইগেছে। অউ আমরা থুড়া লেম্বুর রস দিছি একটা, তে কালারটা আনাইলে আরো লাল অইলো নে, লবণ দিমু। এরপরে ইনো দেখতা পাররা মরিচ ভাজা অইছে, রসুন ভাজা অইছে, এরপরে বাখরো পাতাও আছে, আমরা অনকু মিক্স করিলাইমু। তো আমরা অনকু আপনারারে দেখাইমু। সকল দিন ছাড়ি দিলাম, বাখরো পাতা, রসুন ভাজা দেখাইছি, এরপরে মরিচও ভাজা, ছাইরা লবণ আপনারা পরিমাণ মতো দিবা, আপনারা কতখান খাইন। তো আমরার একটা টেঙ্গা কিন্তু খুব বেশি, তো এর লাগি একটু বেশি দেওয়া লাগবো। এর মাঝে থুড়া লেম্বুর রসও দিছি, কালারটা একটু সুন্দর দেখা যাইতো করি, আশা করি অতখানে অইবো। এরপরে আত দি না মাখাইলে আসলে আমরার বাঙালির কুনু কিচ্ছু মজা অয় না। তো আমি আত দি মাখানি আপনারে দেখাইরাম না, আত দি একটু মাখাই দিমু, আরও একটু মিক্সটা বালা টেকে অইবো। Yummy, yummy, yummy. দেখতা পাররা রেডি অইগেছে। মাঝে মধ্যে আসলে আমি একজনে টেঙ্গা খুব বেশি খাই। আপনারা যেরা প্রবাসো আছইন আর টেঙ্গা যেরা বালা পাইন, অবশ্য ট্রাই কইরা দেখবা। বিশেষ করি যারার গাছ আছে, আমরা জানি অনেকজনর গাছ আছে আমার লাখান গার্ডেনো। আর ই আপলটা পাইতা নায়, আমরার ই গাছটা স্পেশাল, খুবই স্পেশাল। যেরাও আমরার খেশ কুটুম আছইন, সবাইও চানলর লাগি নেইন, টেঙ্গার লাগি নেইন, বিভিন্ন টেঙ্গা খাওয়ার লাগি নেইন। ইটা মনো অয় বাংলাদেশো ইলা বড়ইও অত টেঙ্গা নায়। আপনারা দেখতা পারছইন, লবণ আমরা খুব বেশি দিছি। টেঙ্গা দেখলেও মানে জিফরাত পানি অয়, আমারও জিফরাত পানি অইছে। আপনারার জানো আয় না, নাইলে আমার ডিট লাগি যিবো। এত টেঙ্গা। আপনারা না খাইলে বুঝতা নায়। আর ই মরিচটা অয় বারুদ, খুবই টেঙ্গা। আমি খাইমু, বাকি অংশ আর আপনারারে দেখানি যাইতো নায়। আপনারা চেষ্টা করবা খাইবার লাগি, বানাইবার লাগি। বালা থাকউক্কা, আবার দেখা অইবো। আর যেরা আমরার ইউটিউবো এই মুহূর্তে দেখরা, সাবস্ক্রাইব করতে ভুলবা না, কারণ অইলো সামনেদি আমরার অনেক সুন্দর সুন্দর ভিডিও আইবো, আপনারা দেখতা পারবা, বিভিন্ন জিনিস শিখতা পারবা। ধন্যবাদ, আসসালামু আলাইকুম।